హలో వ్యూవర్స్, నేను మీ విజయ అండ్ వెల్కమ్ బ్యాక్ టు మై ఛానల్ మహావి కిచెన్ అండ్ ఆర్ట్స్. ఈ రోజు మనం చేసుకోబోయేది చికెన్ కర్రీతో వెజ్ ఫ్రైడ్ రైస్. ఎలా చేసుకోవాలో చూద్దాం రండి. కావలసిన పదార్థాలు: 3 స్పూన్ల నెయ్యి, 1 కప్పు బీన్స్, 1 కప్పు క్యారెట్, 3 పండు మిర్చి, 12 నుండి 15 జీడిపప్పు, గరం మసాలా సామాన్లు, 2 కప్పుల బియ్యం, 3 కప్పుల కొబ్బరి ధనియాల పాలు. ఒక కుక్కర్లో బియ్యం వేసి అందులో కొబ్బరి ధనియాలు కలిపి మిక్సీ చేసుకున్న కొబ్బరి పాలు వేసి 2 టీ స్పూన్ల ఉప్పు, కాస్త నూనె వేసుకొని బాగా కలిపి 3 విజిల్స్కి ఉడికించుకోవాలి. ఇప్పుడు ఫ్రైడ్ రైస్ కర్రీ ఎలా చేసుకోవాలో చూసేద్దాం. ముందుగా కడాయిలో నూనె మరియు నెయ్యి వేసుకొని నూనె మరిగాక మసాలా సామాన్లు, జీడిపప్పు, పండు మిర్చి వేసి కాసేపు వేయించుకోవాలి. ఇప్పుడు క్యారెట్ మరియు బీన్స్ వేసుకొని రుచికి సరిపడా ఉప్పు వేసుకొని 5 నిమిషాల పాటు వేయించాలి. బాగా వేయించుకున్న కూరలో ముందుగా ఉడికించుకున్న అన్నం వేసుకొని బాగా మిక్స్ చేసుకుంటే అంతే, మన వెజ్ ఫ్రైడ్ రైస్ రెడీ. ఇప్పుడు చికెన్ కర్రీకి కావాల్సిన పదార్థాలు చూద్దాం. ముందుగా కడిగి పెట్టుకున్న 1/2 కేజీ చికెన్, 2 ఉల్లిపాయలతో చేసుకున్న ఉల్లిపాయ ముద్ద, 3 పండు మిర్చి, 2 టీ స్పూన్ల జింజర్ గార్లిక్ పేస్ట్. ముందుగా కళాయిలో 3 టేబుల్ స్పూన్ల నూనె వేసుకొని కాస్త మరిగిన తరువాత 1 టీ స్పూన్ జీలకర్ర వేయాలి. అందులో ఉల్లిపాయ ముద్ద వేసి రంగు మారేంత వరకు మీడియం ఫ్లేమ్లో వేయించుకుంటూ ఉండాలి. ఒక 10 నిమిషాల పాటు వేయించుకున్న తర్వాత అల్లం వెల్లుల్లి ముద్ద వేసుకొని పచ్చివాసన పోయేంత వరకు వేయించుకుంటూనే ఉండాలి. ఇప్పుడు దీనిలో 2 టీ స్పూన్ల ధనియాల పొడి, 1/2 టీ స్పూన్ జీలకర్ర పొడి, 1/2 టీ స్పూన్ గరం మసాలా వేసుకోవాలి. ఇప్పుడు సరిపడా ఉప్పు వేసుకొని బాగా వేయించుకోవాలి. ఇప్పుడు దీనిలో 2 టేబుల్ స్పూన్ల కారం వేసుకొని బాగా కలుపుకోవాలి. ఇప్పుడు గ్రేవీ కోసం కాస్త కొబ్బరి పాలు కూడా వేసుకొని బాగా వేయించుకోవాలి. 5 నిమిషాలు వేయించిన తరువాత కడిగిన చికెన్ని అందులో వేసి కలుపుకొని బాగా మగ్గించుకోవాలి. చికెన్ని ప్రతి 5 నిమిషాలకు ఒకసారి కలుపుతూ ఉండాలి, లేకపోతే అడుగంటుకుంటుంది. ఇప్పుడు కాస్త నీళ్లు వేసుకొని అందులో పండు మిర్చి, కరివేపాకు, కొత్తిమీర వేసి ఒక 5 నిమిషాల పాటు మగ్గించుకోవాలి. గుమగుమలాడే చికెన్ కూర రెడీ.
ఇప్పుడు ఈ చికెన్ కూరని మన ఫ్రైడ్ రైస్ని రైతాతో పాటు సర్వ్ చేసుకొని ఎంజాయ్ చేసేద్దాం.